환절기에는 천식의 증상이 악화되기 쉬운 시기입니다. 천식은 폐와 기관지에 염증이 생기면서 다양한 자극에 과민하게 반응하여 기도가 수축되고 가래가 많아지는 만성염증성 호흡기 질환입니다. 이로 인해 숨이 차고 가슴이 답답하며 쌕쌕거리는 숨소리, 밤이나 새벽에 기침이 심해지기도 합니다. 급격한 기온 변화, 건조한 공기, 꽃가루, 황사, 미세먼지, 바이러스 감염 증가와 같은 환경적 요인이 천식 증상을 악화시킬 수 있습니다. 천식의 진단은 폐기능 검사, 기관지 유발 검사, 알레르기 검사로 진단합니다. 천식은 환경요법, 약물요법, 면역요법으로 치료합니다. 알레르기 유발 요인을 피하는 환경요법으로 공기청 전기 사용, 알레르기 유발 음식 주의 등이 도움이 됩니다. 천식은 만성질환이지만 조기에 진단하고 적절히 관리하면 정상적인 생활을 유지할 수 있는 질환입니다. 천식이 의심되는 증상이 있다면 반드시 호흡기내과의 전문의의 진료를 받으시기 바랍니다.